我是杭州越剧院复派花旦温珊珊。 我是杭州越剧院范派小生夏莉亚。9月1号，请关注东方大剧院，关注杭州越剧院《情探》。9月1日，关注东方大剧院，关注杭州越剧院《情探》，坐在家中看大戏。坐在家中看大戏，不见不散。身枉愧，却随父亲隐士，谁料科场腐败，名落孙山，无颜还乡，流落至此，一路风雪交加，饥寒交迫。 也是个苦命的人啊。这绢上墨宝，可曾是公子之身？公子，快随我来。公子，此非栖身之所，快随我来。 害人了，莫非害人有灵吗？叫小脚托我变卖，我想这么贵重的翡翠盘龙镯子，你还是留着吧。 不，姐姐。 妈妈那边的包身银子，我已经替你付了。 这可使不得。王郎上京赴试，还要准备考本银两，你还是变卖了的好。 哎呀，四妹呀！不，姐姐。四妹，你忘了香炉袋了。这香炉袋是我们女子身份的标识，你忘了它，看来你是决意从良，跟定王魁了。既然如此，为姐就不多说了。只是镯子珍贵，你还是留着应急，当掉这玉扇坠吧。 这玉扇坠乃是我爹爹留下的唯一遗物，我岂能变卖？ 妹妹，姐姐无话可言，这就菩萨保佑你心随人愿。我走了。 啊，姐姐慢走。王郎，王郎。 娘子稍待，小生来了。娘子这般时候还在做什么？ 王郎，你看。 一双棉袜子。 是啊，你深夜用功，须以棉袜敷腿，以避寒气。王郎，你再看。 药方，药方，棉袜，无限情深，娘子的恩德，终身难报啊！ 王郎。 娘子。 姐姐，药煎好了。王郎，请来用药。 娘子，这药实在太苦，难下咽喉。 王郎吃的苦太多了。如此，为妻陪你喝。 啊，哎，娘子，娘子，娘子，哎呀，娘子，哦。娘子。 你喝一口，我尝一口，我尝一口，你再喝一口。啊。王郎。 不求人长久， 但愿心永恒。 娘子。 王郎。王郎，你怎么会？ 娘子，我的脚好冷啊！ 待为妻与你敷脚。 不， 王郎， 不， 王郎， 不， 王郎。 桂英，桂英，我的亲呀！怎能忘路经黄泉九年啊，怎能忘为我亲口把苦水吞，怎能忘典当离文忘亲情，一番苦心见子孙。这是娘子为我而换的香炉袋，容我在这香炉袋上题诗一首吧。碧莲子愿意在，炉袋题壁是王魁。只为金榜题名日，蟾宫只为桂英开。娘子放心，王魁绝非庸碌之辈。 王郎，我与你患难相逢，朝夕相逢，你此刻上京赴试，终日不终，你都要早去早回。我放了民科杭中，还有苦苦等待的 娘子。 亲呀。 娘子也罢，奴为是分明风中藏阴云。娘子啊，此去城里心不离，两心相依，朝夕共相随。只因汴梁繁华地，被君情牵万般深愁。只是我家无一物玉山在，只是赠君身边人。王郎啊，此心坚贞是碧玉，愿随郎君到白首。 仙玉似箭归阴去，不离不弃永记心头。求君海神来作证。 王郎不必如此。 不不不，此心唯天可表。海神啊海神，小生王魁誓与桂英结为夫妇，誓不变节再娶。此去若得功名，定接桂英到京，同享荣华。若为此事成恩前去。 王郎言重了。海神言，叫桂英年方20，与王魁结为夫妇，生死祸福永不变心。若为此事，庸人可恨。 娘子。 王郎。 娘子，娘子，时已不早，我该启程了。 王郎，此去路遥风寒，一路珍重。定当不饶。关老曾大人玉旨驾临，请坐。 恭贺状元公双喜临门呐！ 双喜？皇恩浩荡，此番学生天力帮手，实为一喜。这二喜嘛。 韩丞相爱才心切，有心招你为婿。他要状元公受师丞相，切莫错失良机呀。状元公，状元公。 啊，大人。 切莫错失良机哟。 丞相许婚，贤婿来，事出突然怎安排？ 状元公，莫非有什么心事不成？ 啊，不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 。 你的心事可是在那莱阳郡民科啊？ 不。 可是那烟花女子乔姑姨？ 张大人，你何以知晓啊？ 礼部，礼部，专差礼部，何事不知啊？这倒是文曲星君招驸马，未闻状元及第配青楼，此事传扬开去，你脸面何存？倘若你一念之差恼怒丞相，惊天奔走，使你万劫烟花。 大人！ 文人无义，阴茎不报，科场欺君，倒是龙心大怒。 张大人！ 状元公，还是答应的好啊。 答应，答应，答应。望听得钟声响，誓言犹在。桂英亲，恩情重，应朝新会。不，不可啊！多蒙丞相来宠爱，感激大人来做媒，怎奈何糟糠之妻不下堂，深夜里将九天征来。桂英终是实难哉，状元公啊，你错过了机会了呀。 说得我心似刀裁，一团乱麻解不开。枉是穷困难回首，桂英啊，你不该在这烟花落得难开。 状元公，你想好没有啊？ 学生，学生实是进退两难呐。 好，既然状元公难做决断，待我回禀相爷便了。 大人，大人，张大人，哎呀，张大人！ 相爷还在等你呢。 大人，大人，学生遵命。 状元公择善而从，可喜可贺。就请此一聘物交与丞相。沉冤三载，不是最好的聘物吗？ 啊，大人。 不妨，礼轻礼重，只要心意到便是。告辞。 大人，大人，张大人！啊呀！一生聪明唱和呀，恩爱夫妻父王呀，这真是马到原阳回头难，进退两难，非是了。想王魁实在可到寒窗图，盼只盼金榜高中把名扬。今日我实在相府东床婿，从今后青云直上仕途昌。倘若我再念桂英回来阳，岂非要自毁家？死绝层层迷雾散也罢。下须说王魁只得狠心肠，笔墨自恨。姐姐，你看。 见过管家。 贤姐，可是焦桂英？ 正是。 王状元有书信接你。 哪个王状元？ 莱阳举子王魁。 王魁高中了，王魁高中了！我们定要张灯结彩，敲锣打鼓，让大家都来看看我们鸣珂楼走出来的高明夫人。 想不到焦桂英也有今朝。 对，让那些嘲笑你的势利小人好好看一看，什么叫做慧眼识英才。 我也非要问问妈妈，丫鬟说姐夫穷，姐姐贱吗？ 菊妹不要如此，你快去准备行装，明日一早，你我姊妹一同进京。 啊，多谢姐姐。 王魁见驾，桂姐张赐。桂姐，自别姐入京，娇莺得中，梦含老春香，早知今日春里。既有新婚，难见秋雅，特奉白银200两，以报贤姐两年恩爱。碧叶莲子愿一归，休将薄幸怨王魁，只因憔悴妆台泪，怎向琼楼玉颜醉。王魁，怎样？怎样？害人也。你心情分啊明。早不应我的不理想上可怜我美人烟花妆眉无身，风雪天去黄昏。我与他萍水相逢，几曾欢颜。夫妻相爱两年整，我盼他每夜里苦读到三更。那黄奎上京把诗写，我也曾与黄奎同到人间把诗明，只指望生死祸福与他共命啊，谁知晓知人知面不知心。那黄奎他中了状元却忘了本，他竟敢定亲再娶一忠心啊人。200两银子，一分心啊，害得我上天无路，下地无门。是只等负心人，人人共分枉人生之真意，是差因与我归隐吧。狗出的魂灵与我么，你也不理我？你们大家都不理睬我。啊，我明白了，是秦王魁比不得一些，他中了状元是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他，怕他啊！怕他，怕他！我要打你啊！我只有一条死路。就是死了，也要给那王魁。到你成全的。 敫桂英死了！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  唉，海神爷泥塑木雕， 明可汗冷死冰窖， 科场生死阴曹， 冤魂又多一条， 冤魂又多一条。 敫桂英。你曾也准了他的诉状，命俺勾栏王魁文帕前来质问。叫桂英。哪里？ 来也。判官爷。 叫桂英。海曾也准了你的诉状，命俺去到汴京，捉拿王魁去质。 当真？ 也有公文派票。乔桂英。乔桂英在此稍待，待俺领鬼卒去捉拿王魁去死。 潘桂英呀，潘桂英，是心情且得意。 莫非你有生退转之意？非是我身退转，心藏太原。独自为两年间，赴唱赴醉。 嘿！ 潘桂英，你许桂英先去死团啊。 哎！他早已成心在，我情愿死为。传来消息，言道敫桂英接到我的书信，就在海神庙内，自缢身死。本官虽在金玉锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。是谁来了？你是谁呀？谁呀？谁呀？不是人，是影啊！莫非我是说太过迷？呀？谁呀？ 灯灭了，你我正好吹灯赏月呀。 吹灯赏月？吹灯赏月？打鬼！打鬼！打鬼呀！ 分明是人，怎说是鬼呀？ 你不是敫桂英吗？ 正是为妻我。 洛阳传来消息，说你接到我的书信，就在海神庙内自缢，身死了啊！ 那是传错了，我不曾死。 你不曾死？ 不曾死。 当真？ 当真。王郎请看，我不分明是你的桂英么？ 那么，千里迢迢，你是怎样来的？ 千里迢迢，王郎怎样来，我便怎样应。 你来做什么？ 一来本是王郎告终，特来贺喜呀。 哼，时隔已久，还贺的什么喜呀？ 二来么，啊，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀呀，王郎啊！你真是一登龙门夜见郎，可记得你深夜苦读在明课堂，天寒地冻结冰霜，冻坏你郎君脱衣裳，急得我东请大夫西求医，求得妙方煎高汤，赐与你郎君身健康，保佑你长进英寿命体金邦。海神庙一别影渺茫，为妻我是日牵挂夜日梦想。唯恐你久病再复发，我是千里迢迢来送药方。 一张药方看究竟，难得桂英恩义深。我与她患难相知在风尘，今日里我怎能为她一片情？桂英。不，怎奈她原本是青楼剩女，一花为怎能再有与金盆？金角来玉阶前，一旦传开，岂不是断送我锦绣前程？桂英，此病从未复发，药方不用了。 怎么？药方不用了？ 你我恩爱一场，如今也成黄粱一梦，你还是回去吧。 回去？我还回得去吗？事过境迁，情绪渺难伸秋香娇。王郎，如今王郎高中，为妻反遭休弃，我若回去，难受宝儿的打骂，姐妹们的奚落，想桂英自叹不明，冷落烟花，如今更是无家可归的了。王郎，且容我作偏房，侍奉中香。 桂英她深深爱我，寸心似胶，纵然是陌路人，我泪也难忘。上前去轻唤醒。桂英，起呀！一阵风喊得我魂飞魄散。天为却吹不响，摇摇横水断秋香。桂英，木已成舟，覆水难收。我身为状元，岂能轻人？去我日日常把你用颜良，愿做你脚下草，伴郎君，不胜君前也欢笑。他杜鹃啼血可哀悼，我是船到江心难下望。他这回首那，后来风声怎得了？桂英，你走，你快走。你还要我叫桂英再落风尘吗？ 青楼本是你的归宿，状元府中难立身。好，拿来。拿什么？冰肉酸菜。那肉酸菜嘛，我已做了新婚之聘物了。那肉酸菜乃是我爹爹留下的唯一一份，我视为珍宝，相赠于你，谁知你竟然…… 区区肉菜何必看重？你我今世无缘，来生再聚白首。你又在骗人！我可对天盟誓。盟誓！王魁，你那盟誓已经害死了一个焦桂英，你还想再害死一个焦桂英吗？丞相御史过府来了。你走，你快走，你快走，你再不走，我就要你的命！看利剑森森杀气逼桂英亲夫三层。